ท่านั้นจอ สวัสดีค่ะพ่อแม่พี่น้อง จุงกะสวัสดีแม่ออกบองปูนกรุบกรุบคะเนียเนาะ จะก็มาพ้อกันอีกแล้วนะคะพี่น้องค่ะ กับสาวแหล่บ้านๆ หน้าบ้านๆ คือเก่าจ้า มื้อนี้สาวแหล่ได้แนวใดมาสู่กินอีกคะ คือเป็นตาแซ่บแท้น้อ มื้อนี้สาวแหล่ได้ นี่เลยจ้า หมูกรอบ ตำแจ่วปลาแดกต่อนนะจ๊ะ ผักบ่มีหยังเลยค่ะ มื้อนี้สาวแหล่บ่ทันได้ไปไสนะจ๊ะ บ่ทันได้ไปตลาด บ่ทันได้ไปไสเลยค่ะ พร้อมกับข้าวเหนียวฮ้อนๆ จ้ะ ควันฮวยๆ เลยจ้ะ นึ่งแล้วใหม่ๆ อย่าเว้าหลายนะจ๊ะหมู่เจ้าเนาะ เป็นจั่งใดคะ สบายดีกันสู่ผู้สู่คนนะจ๊ะ มาจ้ะ มื้อนี้ได้หมูกรอบ กรอบส่ำใดมาพิสูจน์กันก่อนค่ะ คำแรก ตุ้ยแจ่ว หมูกรอบแผ่นดินไหวคือเก่าละจ้ะ ฤดูใบไม้ผลิเข้ามาถึงแล้วพี่น้องเอ้ย แซ่บจ้ะ ผักบ่มีเลยจ้ะพี่น้อง สะระแหน่แต่มื้อพุ้นแล้วจ้ะ แต่มื้อกินอัน อิหยังเนาะ ยำขนมจีนพุ้นละจ้ะ กับปลาซาบะพุ้นละจ้ะ บ่ได้ทันได้ไปซื้อผักจ้ะพี่น้องจ้า มาจ้ะ หมู่เจ้าได้หยังกินข้าว มาเด้อกินนำกันจ้ะ แซ่บสุดยอดเลยจ้ะ ตุ้ยแจ่วนะจ๊ะ กรอบทุกคำ ผู้ใดบ่มีอันหม้ออบก็ตากไว้แห้งๆ เด้อจ้าหมู่เจ้า ตากไว้แห้งๆ แล้วเอาไปทอด แต่คันหมู่เจ้าตากบ่แห้งปุ๊บ น้ำมันมันสิกระเด็นแตกใส่หมู่เจ้าโป่งปางเลยจ้ะ ต้องตากเพิ่นให้แห้งๆ เนาะจ้ะ คั่นเข้ากันจ้ะ เพิ่นบ่โฟกัสนะจ๊ะ ฟินทุกคำ บักแตงจ้ะ แซ่บแฮง ติดเนื้อหน่อยนึง โอ๊ย โอ๊ย เพิ่นย้าน แล่นหนี เพิ่นแล่นหนีสาวแหล่จ้ะ สปริงมาแล้วพี่น้องเอ้ย แม่นหยังวะติ สิได้ปลูกผักพาหมู่เจ้าไปหาเห็ด เออ เพาะเม็ดพริกไว้แล้วก็สิได้ปลูกบักพริกเนาะจ้ะพี่น้องจ้า กินบักพริกหลายก็ต้องปลูกบักพริกจ้ะ ก็เลยเพาะพริกไว้แล้วจ้ะ แล้วก็พออีกจักช่วงหนาวฮ้อนๆ อบๆ อ้าวๆ จักหน่อยก็จะมีเห็ดพี่น้องจ้า เออ แตงกวาจ้ะ แต่มันกรอบคักเนาะ สนั่นจอ สนั่นลั่นจอเลยพี่น้องเอ้ย โอ้ย แซ่บเด้อจ้ะ โรยเกลือ หรือรสดีก็ได้จ้ะ แล้วก็เอาไปตากแดดหรือว่าตากลม ตากให้แห้ง หนังจนแข็งเด้อค่ะ คันแม่นว่าสิเอาไปทอดเนาะจ้ะ น้ำมันจะได้บ่กระเด็น จะได้บ่กระเด็นแน่นอนจ้ะ คันบ่มีแนวอบคือของสาวแหล่เนาะจ้ะ ก็เฮ็ดแบบนั้นจ้ะ เพราะว่า อันเครื่อง อันหม้อไร้น้ำมันนี่ เวลาเพิ่นอบไปถึงเพิ่นแตกเพิ่นก็บ่กระเด็นเนาะจ้ะเนาะ บ่ถืกเฮา เพิ่นก็อบอยู่ข้างในจ้ะ เพิ่นกระเด็นคักอยู่จ้ะ แต่ถ้าว่าอันเฮาบ่มีหม้อนี่นะจ้ะ ตากไว้แห้งๆ เลยจ้ะพี่น้องจ้า ตากไว้แข็งๆ แล้วบัดทีนี้ก็จั่งอัน โอ้ สาวแหล่แกะมันออกจ้ะ สาวแหล่สิกินแต่หนัง มักหนังจ้ะ ตากจนแห้งแล้วจั่งไปทอดเนาะจ้ะ ทอดจนเหลือง มันก็จะกรอบจ้ะ แซ่บคักจ้ะ ผู้ชายมักแฮงจ้ะ ก็เลยก็สิเอาไว้ให้ผู้ชายนำจ้ะ กินผู้เดียวเบิดบ่ได้ดอกจ้ะ หนีถิ่ม หนีถิ่มผู้ชาย ผู้ชายมักคัก หมู่เพิ่นก็มักจ้ะ หมูกรอบ เอาล่ะจ้ะพี่น้องจ้า สาวแหล่สิไปก่อนเด้อจ้ะ อันนี้สิจ่งไว้ให้ผู้ชายจ้ะ ผู้ชายก็มักนะจ้ะ กินผู้เดียว แบ่งเขาแน่นะจ้ะพี่น้องจ้า จุ๊บๆ จาบๆ จุ๊บๆ พ้อกันใหม่คลิปหน้านะจ้ะ คันผู้ใดอยากให้สาวแหล่เฮ็ดให้อันเต็มๆ คลิป หรือว่าอยากให้สาวแหล่บอกวิธีเฮ็ดที่ละเอียดนะจ้ะ ก็พิมพ์ไว้ใต้คลิปเลยจ้ะ เดี๋ยวสาวแหล่สิมาเฮ็ดให้เบิ่งนะจ้ะ จุ๊บๆ จาบๆ จุ๊บๆ พ้อกันใหม่คลิปหน้า บ๊ายบายจ้า บ๊ายบาย ฮักสู่ผู้สู่คนเด้อจ้า ดูแลสุขภาพเจ้าของนำจ้า บ๊ายบายจ้า